별로 없더라고. 아 그래? 약간 좀 시원해. 대신 지금 두 분은 안 된다고. 아 걔가 이게? 아 이렇게 놓을 걸 그랬나? 아 그러면 해보자. 그래. 그러면 유빈아 너 앉아봐. 내가 야씨 어떡하냐? 양손을 할게. 그냥 먹어. 하나 줄래? 예술 작품인데요. 아, 됐어요. 제가 먹을 거예요. 어머. 얘들아 내가 수술 줬다 옮겼더니 저렇게 되는 거 같아. 혹시 내가 문제가 되는 건가? 야 뭐지? 감사합니다. 장작탄 냄새 아주 굿. 대신 눈이 좀 매운데. 바람이 차가워지는 만큼. 코르크야? 네. 오 이거 어떻게 따? 오. 가워가네요. 안 돼? 내가 해줄까? 내가 할까요? 생각보다 안 타네. 완전 잘 구워보고 싶은데. 그쪽도. 뭐 아까 파크스텔이. 이야. 예쁘다. 안녕하세요. 제가 오늘 위해서 기타에 스티커도 열심히 붙였어요. 이쁘다. 그래서 오늘 비 와가지고 딱 맞아요. 분위기 너무 좋아요. 네. 아까도 크기로 불렀어요? 아니, 가사를 모르니까 이게 다들 아쉽네. 자, 하나, 둘, 셋. 아, 원래는 이걸 꺼내려고 했어. 이게 연필꽂이거든. 방탄소년 들었어. 응? 첫 번째 거? 응. 이제 잡고. 야, 나 이런 깍두기 처음 봐. 이거 그냥 무 아니야? 이거 깍두기가 아니잖아요. 만똥이 아니고 쫑. 되게 많은 똥으로 알아들었어. 순간 마늘똥이라 그랬어. 야, 근데 진짜 사진 비주얼이랑 똑같아. 당면이 있네, 여기 신기하게. 우리 조금만 먹으면 안 돼? 당면 있어? 여기서 많이 들어오는데? 씨.
완전 부자됨. 얼마야? 하나에? 하나에 옆으로 두 분씩이요. 대신에 어른들 계시면 양보하시고. 오, 생각보다 빠른데? 바로 올라가면 하네. 한 달 차이? 재밌겠다. 네, 이걸로 그냥 이렇게 찍어줘. 아. 우주소녀다. 야, 핸드폰도 온도가 높다. 아, 무슨 불청객 있어요. 바람이 알아서 불어주거든요. 개거품. 그니까. 내려가는, 아, 여기로 내려가나? 야, 이거 무섭다. 시 가려고 저기 간 거 아니야, 애들? 애기? 귀여워. 야, 누가 근데 샥 터좀 눌러줘. 아, 내가 내릴게. 여기서 타는구나. 걸어갈 수 있어? 걸어가자. 걸어가자고? 그냥 내려가 놓고 쓰자. 어딘데? 이야, 경치 죽인다. 왜 이렇게 튕겨? 비주얼 미쳤다 이제. 또 먹은 거 아니야? 응. 야, 근데 이 비주얼 미쳤다. 방금 거 아까 나 햇빛에서. 이거 맛있는데? 응, 그거 맛있다. 일단 사과 고민 중이야.